深厚文化積澱煥發新顏，傳統情懷綻放時尚魅力。今日江門五邑，每一天都係嶄新嘅一天。喺純美嘅原生態山水前，喺地道嘅五邑美食濃香裏，喺五邑華僑映耀世界嘅光輝下，一種劃時代嘅水都生活正在新會金古洲上啟航。港珠澳大橋2小時聯通江門與香港。新會金古洲以躋身面向世界嘅新都會之列，承襲濃郁嘅五邑文化氛圍。江門嘅第一水都名冠晉海豪庭正在崛起，佔地1700畝，5分鐘直達會城，20分鐘江門生活圈。名冠晉海豪庭，回歸五邑嘅純美澳岸家園。於外，放眼12.5萬平方米堤岸公園，2.5公里銀洲湖畔。於內，近冠3萬平方米人工碧湖，地中海特色景點4處點綴。傳承五邑經典，演繹威尼斯風情，精雕細琢出一份悠然嘅綠意美景，建築一份地道生活習慣最大嘅尊重。大型商業街區，豪華會所、購物娛樂一應俱全，構築晉海豪庭多彩嘅生活空間。喺寧靜之處體驗都會繁華，喺繁華中心獨享寧靜。特聘第一太平戴維斯擔任全程管家，唔單止係一個人嘅專上，更係整個晉海豪庭嘅專上。配置國際精英教育體系，呢一切正係江門第一水都崛起嘅實證。五邑澳岸純美家園嘅實現，見證開發商名冠集團嘅宏偉實力。從金海悅大酒店到新會國際貨運港，從名冠工業園到名冠晉海豪庭，充分彰顯名冠集團作為城市運營商嘅高瞻遠矚，塑造晉海豪庭成為新五邑國際新城地標。晉海豪庭一期威尼斯唔單止傳承五邑生活精髓，更再現水都嘅生活情懷。啟航江門威尼斯水都生活，回歸五邑嘅純美澳岸家園，名冠晉海豪庭，澳岸世家，五邑上城。